না, গাঁওর মানুষরে ডাকিয়ার, তুমারে নি ডাকিয়ার। ও, কিতা আর কইতাম, আইজ তো পয়লা ফতা উতা খাইতায়, ফতা খাইতায়, কাইল তো পয়লা রোজা, কিতা ব্যবস্থা করছো? ও আর কিতা, ও ফ্রিজো থুড়া মখা মাছ আছলো, তাইরে কইছি ওগুন বানাইতো, এরপরে দেখি ওগুন দি কিতা বানাই। মখা মাছ নি? দূর, মখা মাছ ইতা খাওয়া যায় না বা, আমার তো গলাত লাগি যায়। এক কাম করো না, মুরুগ একগু জবো করিলাও। মুরুগ জবো করলে বাচ্চাইরগু তো খাওয়া লাগবো না নি, সারার বাদে রোজা তো রাখতায় না নি, আর পয়লা প্রথম ফতা যুদি ঠিক মতো খানি উনি অয় না, তে রোজা কাইলকুর দিন কিলা যাইতো? আর ই আন্দাজর রইদ গরম বুঝ পাইতরায় নি, কিতা অবস্থা অর আল্লাহ মাবুদে জানইন। অয়, অয়, কইরায় তো মুরগি খাইলিতায়, আমার নি কিতা ইগুন, সবটি তাইর, তাইরে কও। ওই যে তাইর একটা, তুমার একটা নি, সারাও তো নিজর না নি বা। ও হুনো, তাই কানো ডাক দেও চাই, ডাক দেও। তুমি ডাক দেও। এই, ও ভাই, আইছাই গো। কিতা করের? মখা মাছ এলকু রান্দা লাগাই দিছে নি? কইছে খার তো। ও, ইয়ো, ও, বিয়াফার অইছে, কাইল তো পয়লা রোজা রাখতায়। ফতা উতা তো খাওয়া লাগবো, ইতা খালি মখা মাছ দি খাওয়া যায় নি, আমি পারি না, আমার গলাত লাগি যায়। তুমরা খাইবায়, তুমরার মুখো মজা আছে। কইয়ার এগু মুরগি উরগি ধরিয়া জবো করিলাও না, জবো করিলে খাইলা, কিতা কও? বাচ্চাইরগু তো খাওয়া লাগবো না নি ফতা বালা, পয়লা প্রথম ফতা। অখন দুপুর বেলা ইতা মুরগিটা কই পাইতাম, সকালে তো ছাড়িয়া দিছি, অখন তুকাইতে তো পারতাম না। আর আগে যুদি খাওয়ার ইচ্ছা তো আগে কইয়া রাখতায়, তো সকালে আর ছাড়লাম না নে, ধরিয়া রাখলাম না একটারে। হে, তুই ইতা কিতা মাত মাতস? বুড়া মানুষর খাওয়ার ইচ্ছা অর, আর তুই অখন কইরে ছাড়ি দিছস। দেখস না দানা উনা দিয়া ধরা যায় কিনা? অয়, অয়, হাছা কইছো। তাই বেটির ইতা খিয়াল আছে নি, ইতা খাই খিয়াল আছে নি, তাই বুড়া মানু, বুড়া মানু আর ছুড়া মানু, তুমিও আমার দুঃখখান বুঝো, তাই বুঝে নি কুনু, বুঝে নি? অয়, ধরতো পারতো নায়, এরকম ইতা আত্মীয় অই গেছইন তো মুরুগ, ইতা আত্মীয় অই গেছইন, ইতা ধরতো পারতো নায়, এ খাওয়া দে আচ্ছা, ধরিস না, ধরিস না, যা, হতান্তরি কর, তোর মুরুগ চিন্তা কর, ঘরো জাগা অইন না, সারা ঘর আটিতরা আর বিটিতরা, আমার ঘর ভরাইতরা, আমার চাউল খাইতরা, আমার ভাত খাইতরা, আর জবো করার কথা কইয়ারলে ও কত বাহানা থাকে। আচ্ছা, অত ব্যস্ত অও কিতার লাগিয়া? এমনে দুপুর অইছে, ঠিক আছে, আরো দিন তো রইছে, দেখমু আর কি দানা উনা দিয়া ধরা যায়। আমি ব্যস্ত অইয়ার না বে, আমি তো তান কথায় না কইয়ার, তান না খাওয়ার ইচ্ছা অইছে। আচ্ছা, ইচ্ছা অইছে তো ঠিক আছে, অখন কইলে তো ধরা যাইতো না, কিন্তু ছাড়ি দিছি, ছাড়লে তো আর এক কথা। আচ্ছা রে বা, অইছে সব, তুমরা পারলে ধরিও, না পারলে নাই, বুঝছো নি? আমার মাথাখান গরম করিও না, রইদে এমনে মেজাজ উজাজ গরম অই গেছে। তুমি মাথা উথা গরম করিও না, খাইবার সময় খাইলেও তো অইছে। ও, খাইলেও অইছে, ইতার লাগি না, রাইত 12টার সময় এলকু অখন করতায় নি ওটা সুয়াং। যাও, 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 যাও গি, তুমি মখা মাছো যাও গি, যাও, তুমি তুমার মখা মাছ লইয়া থাকো, মখা মাছ লইয়া চিন্তা করো। তাইরে কইছি কাটার লাগি, আমিও রান্ধি। আচ্ছা, বালা, ওই রান্ধিও, তুমি রান্ধিও সারার বাদে। অখন ব্যাপার অইছে, হুনো, আমি যাই ওয়া থাকি পুরা বারো যাই, বুঝছো না নি? ও কাইল অইয়ারলে রোজা, কাইল থাকি আর ইলা দিনর বেলা যাওয়া যাইতো না, আটা যাইতো না, ই আন্দাজর রইদর মাঝে কিলা যাইবা? ওই যে রইদ পড়ছে। ওই, ওই, আমি আই থুড়া, গুড়ি গাড়ি, বুঝছো নি? যাও। এক কাম কর, মুরগি টুরগি ধরিয়া জবো করে দিতে মখা মাছ দি খাইলিমু, দিয়ালে বাচ্চা, বুঝছো নি? তাইন বলে আমার মুরগি জবো করিলিতা, কিলা জবো করিলিতা দেখতাম, অখন আমি আবার বাপর বাড়ি নিয়া দিয়া আইমু। এই, এই, বাবা, বারো গিয়া আয়, এই। উফ, কি গরম ফালাইছে, বাপ রে বাপ। মুরুগ উরুগ ইতা জবো করছো নি? মুরুগ? মুরুগ তাই তাইর বাপর বাড়ি লইয়া গেছে গিয়া। হে? ইতা কিতা কও, বাপর বাড়ি লইয়া যাইতো কি বে? তে, অনো রাখিয়া মরতো নি, তুমি নু একটা একটা করি খাইলিবায় হকলটি। চিন্তা করো বা শুনা, আমারে কইলো ধরতো পারের না, কিতা অই গেছে, কিতি অই গেছে, আর বাপর বাড়ি লইয়া গেছে গি। কত লম্বা ঠেং অইছে, চিন্তা করতায় নি, ও যে বাইরদারো বিয়া শাদি করতায় নি, কত বিপদ, ফটাৎ করি চিন্তা করো, বাপর বাড়ি লইয়া গেছে। আমারে মুখর কথা খান কইলো নি যাইতে সময়, হে? কইছে, তুমারে কইয়া যাইতো। তুমি মুরুগ খাইলিবায়, অউ ডরেউ লইয়া গেছে গিয়া, আর তুমি কইরায় তুমারে কইয়া যাইতো। আমারে যাওয়ার সময় কইয়া গেছে, তুমি আইলে কইতাম, তাই তাইর বাপর বাড়ি যার। তুমারে কইবার দরকার আছলো কিতা? তাই গিয়া ঘুরিয়া আইয়া কইলেও তো পারতো আমারে বুলে, আমি গেছলাম গি আমার বাপর বাড়ি, চিন্তা করতায় নি, মুরুগ এগু জবো করার কথা কইছি, বাপর বাড়ি লইয়া গেছে গি। আই যাউক্কা, খাই মারা নিয়া আউক্কা, বাড়িত তো আইয়া হামাইতে লাগবো না নি, না হনো রইবা বাপর বাড়ি। মাতি না নিজে, এ করিয়া। কিতা অইছে? কানো গেছলায় তুমি? বাপর বাড়ি। বাপর বাড়ি? বাপর বাড়ি যাইতে অইলে বুড়া বেটারে কইয়া যাওয়া লাগে না নি? ফট্টা দিতে গেলায় গি? কিতা লইয়া গেছলায়? কিতা লইয়া গেছলায়? মুরগি লইয়া। মুরগি লইয়া না নি? মুরগি লইয়া গেছো নি? মুরগি কিতা যে করতাম। এই, আমি নু তোরে কইলাম মুরগি এগু জবো করতে, ফতা খাইতাম, তুই তোর বাপর বাড়ি লইয়া গেলে কিতার লাগি গো? হ্যাঁ? মুরগি ইগু বেমারে ধরছে, তাইলে কয় ওগু দিয়া ইগু খাইয়া আরো বেমার অইবো তার লাগিয়া। হাসানি, চিন্তা করতে নি? বেমারে ধরছে তে বাপর বাড়ি নিয়া দেওয়ার দরকার আছিল নি? বাড়িত তো ওষুধ আছিল, খাওয়াইলেও সারলো নে। আমার যদি মুরুগ থাকতো, তে আজকে ও প্রথম রোজাতেও আমি জবো করলাম নে। একবারে জ্বলিয়া উঠে তান। মাই জ্বলে না, মই জ্বলে, আর দাই বেটির রাত্তি উঠে। কিতা করতা, তুতাত রেস্ট দিতায় নি না বাদ দিবায় দুইজনে? এলকু লাগাই দেও, এক কাম করো, আমি মসজিদর মাইকো গিয়া কইলে মাইকিং করিলাই, বুলে আমার বাড়ি রায়াটর বাপ আরম্ভ অই গেছে গিয়া মুরুগ জবো লইয়া, মানে যদি হুনইন তে কিতা কইবা? পইল প্রথম ফতা খাইতায়, আই চিন্তা করো বা শুনা। হক কথা কইতাম নি? কিতা? তোমার কেন দুগু মুরগি কিনিয়া আর ও বাইরে বাগি দিয়া আইছো, তুমি বাড়িত আনছো না, কইছো না তানরে? কইছো নি তোমারে? অইছে, অইছে। আমি এখন বাগি আনছিলাম, এগু তো আর বাড়িত খাওয়াইছিও না, আনছিও না, তে আমি এগু দিলাইলে কিতা? পরে এখন তো অনো খাইয়া, অনো বড় অইছে, অখন নিয়া দিলাইছস বাপর বাড়ি। ইখান তো তুমি তানরে কইছো না, কইছো নি? এক কাম করো, হুনো, আমার এক ভুল অইছে, তুমরার মুরুগ এগু জবো করার কথা কইয়া, বুঝছো নি? আমার এক ভুল অইছে, আমার পাপ করছি তুমরারে ইখান কইয়া। আমারে মাফ করিও তুমরা, লাগতো নায়, লাগতো নায়, তুমরার যে মখা মাছ ইটাও আমি খাইতাম না। ও কইলাম, পইল প্রথম রোজা রাখতাম খাইল, ও ফতা খাইতাম না নি, আমার লাগি ও তাকি কদু শাক সাইড গেছে, আনিয়া রান্ধিলিও, আমি খাইলিমু, তবু সন্তুষ্ট আছি, আমি সুখে থাকমু। তুমরার মুরুগ এগু যদি খাই না নি, আমার মনে অয় না, পয়লা রোজাতে খাই, খাইকুর দিন খান যাইবো। আমি ও লাগাবাড়ির দেখছি আছে তান মুরুগ, আমি আনমু, টেকা দিও। ওই, আমি ভাইয়ার না, পয়সা দিয়া মুরুগ আমার লাগি আকাল পড়ি গেছইন দুনিয়াত। আমি এক পাপ করছি, যাও গি, ঘরো যাও গি। তসিব খান লইয়া ঘরো যাও গি, যাও, যাও। দুইজন গিয়া সন্দুকর ভিতরে হামাই যাও, যাও, যাও। চিন্তা করতরায় নি? যাইমু গি কুনু খানো নাই ওর। নাতিনর বাড়ি যাইমু গিয়া, এই সারা রোজা মাস গিয়া হনো থাকমু। নাতিন জামাইয়ে তো মজায় মজায় খাওয়াইবো, রোজাগুন আরামে ধরতাম পারমু। তুমরা দেশা মারাইয়া খাও।